ইয়া আল্লাহ, ইয়া আল্লাহ, হানিফ ভাই ফোন দিরা নি বা? হ্যালো, হানিফ ভাই। আর মাতিয়া লাভ নাই রে ভাইসাব, তুমি 2 দিন ধরি ফোন দেরায়। আমি তো রে ভাই ইলেকশনো আইরা 2 দিন ধরি ঘুমাইছলাম, আজকে ঘুম থাকি উঠছি রে ভাই। তে তুমি আমারে পাইতায় কিলা? ভাই রে ভাই, তুমি আমারে জ্বালা যন্ত্র আগুন দিও না রে ভাই, বুঝছো নি? ইলেকশনো আইরা এমনে মাথায় কাম করে না, আজকে 2 দিনে উঠছি ঘুম থাকি। তুমার কারণে তো ভাইসাব আমি হারলাম রে বা। তুমারে কইছলাম তুমি খাড়া অইতায় না, তুমি খাড়াও কেনে? তুমি খাড়া অওয়ায় তো আজকে আমি ফেল মারলাম। ঘরর মাঝে দুশমন রে ভাইসাব। অয়, অয়, তুমি তো মনে করছিলে তুমি পাস করিলিবায়। না রে ভাইসাব, না। আসসালামু আলাইকুম, রাখি দেও রে ভাইসাব, রাখি দেও। আর জ্বালাইও না রে ভাইসাব। যা বেইমানি করলা মানষে। টেকা খাইয়া ভোট দিলা না আমার। কত টেকা আমি বাটলাম। বেইমানি তো করবাউ বা, ইটা তো আমি জানি। ঠিক আছে, আমি আর ইলেকশনো নাই রে ভাইসাব। ভালা থাকো রে ভাইসাব, আসসালামু আলাইকুম। আর না, ইলেকশন, মানষে কথা দিয়া কয় ভোট দিব, কয় আমার বউত ঘরো আছে ভোট পাঁচটা, টেকা দেও, টেকা দিয়া, মানে আমি ফেল, দুমদুমা ফেল।